마이크, 포로 북국에는 많은 새들이 삽니다. 북국의 새들에 대해 알아보겠습니다. 일부 새들은 1년 내내 북국에서 생활합니다. 큰 부리 바다오리 큰 부리 바다오리들은 물고기를 잡기 위해 바닷속 깊숙이 잠수합니다. 새삼털오리 물올빼미 다른 새들은 북국에서 여름을 지내기 위해 북쪽으로 이동합니다. 일부 새들은 남쪽에서 먼 거리를 가로질러 북쪽으로 이동합니다. 철새들에 대해 알아보겠습니다. 잿빛, 지느러미, 발도요 큰 매 큰 매는 모든 매 종류 중에서 가장 큰 아비류 문이 있는 작은 바다 세오리 문이 있는 작은 바다 세오리는 우는 소리가 치와와와 닮았습니다. 최대한 바다오리 바다오리들은 날아오르기 전에 물속을 잠수해 헤엄을 칭니다. 바다오리 바다오리들은 날아오르기 전에 물속을 잠수해 헤엄을 침땡합니다. 한국의 조제 북극도둑갈매기 북극도둑갈매기는 다른 바다새로부터 머글을 빼앗습니다. 흰맷새 흰맷새는 눈송이라고도 부릅니다. 이것들이 북극새들입니다.